로라. 아이고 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 로라 신나. 출발. 로라 출발. 뭐 다리 벌려 떠는 거 봐요. 무서운가 봐. 짠. 또 음료수를 샀답니다. 들어갑니다. 로라 오늘 들어갈게. 짠. 로라 신났어. 짠 이렇게 돼 있어요. 완전 그냥 산속이에요. 산속. 1403호. 짠. 이건 거실. 장난로. 밥 먹고. 부엌이 진짜 커요. 부엌이 거실보다 더 큰 것 같아. 상당히 2층을 한번 올라가 볼게요. 짠. 뭐라 올라오는 친구. 아이고 잘 올라온다. 이렇게 큰 방이 하나가 있어요. 화장실도 있고. 로라가 또 점검하러 들어갔습니다. 이야, 진짜 완전 산속이에요. 여러분 제가 신기한 곳을 찾았습니다. 지하실이에요. 영화. 천장에서 나오는 방송이랑 언니 내려가봤어. 야 하지 마. 진짜? 우와. 냄새 쩔어. 우와 여기 뭐야? 여러분 무서운 곳이 아니었어요. 이렇게 거실이 있어요. 이렇게 코너를 돌면 당구대도 있고. 기계도 있어 이거 봐. 귀여워. 팝콘 기계. 뭐야? 되게 귀여워. 신난 현진이. 그러면 셀카 던졌겠지. 아이 예뻐라. 뭐야? 로라 어이없지? 있어 언니. 로라 언니 어딨어? 옳지. 아 이쁘다. 열어줄게요. 짠. 옳지. 먹어도 돼요? 응, 평소에 먹어도 돼. 얇아. 맛있다. 야, 근데 우리 설거지 할 거 이거밖에 없어. 괜찮아. 설거지 할 거. 응, 유명 것이야. 설거지? 뭐 걸고 해야 재밌으니까 하는 거지. 여기다 쌈장 삼겹살 뜯어줄래? 여러분의 눈동자에 건배. 몰라. 이거 엄청 싸. 써야지. 짠. 핫초코 마시멜로. 어이구 로라 신났어. 로라 안 돼. 로라 이번엔 안 돼. 흔들려. 상원이는 누굴까요? 조심해 안 비치게. 안 비춰. 뒤에 그 카메라 그걸로 비쳐. 오늘 날씨 완전 최고다. 우와 좋아. 인물이 사라지는 마법을 보고 있습니다. 이제 산책하러 갔다 오겠습니다. 안녕. 출발. 오리 엄청 많아. 아 진짜? 나라선?
판? 아이, 어디다 던졌어, 오냐? 그냥 저 가까운데. 야! 옳지. 이제 소화를 좀 시킬 겸 걸으려고요. 누나 누구야? 오리 봤다. 오리다! 오리 저기. 우승한다. 로라가 자꾸 짚더라고. 오리 보고. 이야. 비주얼 뭐야? 대박. 네. 어쩔 수 없어. 된장국. 나이스. 무서워. 조심해. 짠. 밖에 비가 와서 어쩔 수 없이 안에서 캠프파이어를 합니다. 나 비주얼. 스모어를 구워 먹을 거예요. 불 좀 멀리 있는데 오른쪽에다. 우와, 이렇게 스모어도 됐어. 맛있겠죠? 응, 먹어봐. 들려달라. 텔레파. 퇴근해. 여보세요. 찜. 안녕. 이제 진짜 굿바이. 다 꺼냈어? 문 잠가도 돼? 출발. 옳지. 스타벅스도 필수. 안녕. 잘 가.